आप देख रहे हैं सिटी इंडिया न्यूज चैनल हक की आवाज। अस्सलाम वालेकुम नाज़रीन, सिटी इंडिया न्यूज के बुलेटिन आने दक्कन की खबरों में सबसे पहले देखेंगे हदीस शरीफ। गुल अज़र ख़ता हदीस नबवी सल्लल्लाहु अलैहि वसल्लम। अल ऐन हक़ुन, बुखारी शरीफ। नजर का लगना हक है। शीरी तफसीली खबरों से पहले डालेंगे एक नज़र आज की अहम हेडलाइंस पर। रियासत में चीफ मिनिस्टर KCR की सालगिरह तकारीब का पुरजोश इनेकाद। सिद्दीपेट में KCR की सालगिरह के मौके पर शजरकारी प्रोग्राम, रियासती वजीर हरीश राव की शिरकत। और खम्मम जिले मस्तखर पर पकवान गैस का इखराज, 4 अफराद के झुलसने की तला। सुर्खियों के बाद बढ़ते हैं तफसीली खबरों की जानिब। चीफ मिनिस्टर तेलंगाना के चंद्रशेखर राव ने आज अपनी सालगिरह के मौके पर ग्रीन चैलेंज के ज़ेर एहतमाम एक करोड़ पौधे लगाने के प्रोग्राम में शिरकत करते हुए रुद्राक्ष के पौधों की शजरकारी की है। इस मौके पर इन्होंने कहा कि इनकी सालगिरह के मौके पर एक करोड़ पौधों की शजरकारी काबिल फ़ख्र बात है। इन्होंने इस प्रोग्राम की कामयाबी के लिए काम कर रहे सभी से इजहार तशक्कुर किया है। चीफ मिनिस्टर के चंद्रशेखर राव की योम पैदाइश के मौके पर आज रियासती वजीर बराए ख़जाना टी हरीश राव ने आज सिद्दीपेट ज़िले मस्तखर पर 10,000 पौधों की शजरकारी के प्रोग्राम में शिरकत की। सिद्दीपेट के नरसापुर चौराहे से लेकर राजीव राहदारी तक जाने वाली सड़क के दोनों जानेब और डिवाइडर पर इन पौधों की शजरकारी की गई है। जय तेलंगाना, जय तेलंगाना, जोहार तेलंगाना मरा वीर लोगों। ए बाबू एनकेरा एनकेरा एनकेरा
महाराष्ट्र महाराष्ट्र नांदेड़ जय जय तेलंगाना। मलिकपेट जरई मार्केट कमेटी की जानिब से आज चीफ मिनिस्टर केसीआर की यौम पैदाइश के मौके पर केक काटकर सालगिरह तकरीब मनाई गई है। इसके अलावा ग्रीन इंडिया की जानिब से शजरकारी की अपील पर भी मार्केट कमेटी के अहाते में शजरकारी की गई। इस प्रोग्राम में सदरनशीन मार्केट कमेटी और दीगर अहदेदारान के अलावा मुहिबान केसीआर की बड़ी तादाद ने शिरकत की। కెమెరా పడుతున్నా చూస్తున్నా నిన్న చూస్తున్నా చూస్తున్నా నిన్న చూస్తున్నా సంపూర్ణేష్ బాబు ఎంత ప్రేమనా నీకు అలా అయిపోయిందా ఇంతకండి ప్లీజ్ రయా रियासती वजीर बराए सिविल सप्लाईज गंगोला कमलाकर ने आज करीमनगर में मुनहिदा एक प्रोग्राम में कहा कि चीफ मिनिस्टर केसीआर तेलंगाना और यहां के आवाम के असल मुहाफिज हैं। वजीर मौसुफ ने कहा कि डॉक्टर वाईएस राजशेखर रेड्डी शर्मिला की जानिब से पार्टी के ऐलान का मतलब हमारे तेलंगाना पर आंध्राई कायदीन की बालादस्ती की कोशिश है। उन्होंने कहा कि टीआरएस पार्टी को मजबूत करना तेलंगाना के शहरी का फर्ज है। వాళ్ళు 70 సంవత్సరాలు వాళ్ళు రాజ్యమేరు ఏమి చేయలేదు. 6 సంవత్సరాలకి కరెంట్ వచ్చింది, నీళ్ళు వచ్చినాయి, ఎల్లండి నిండున్నది, డ్యామ్ కూడా ఫుల్ ట్యాంక్ నిండున్నది, ఎండాకాలం నీళ్ళ కొలవ లేదు, ఇన్ని నీళ్ళు వస్తున్నాయి, ఇంత కరెంట్ వస్తుంది, కడుపుల మంట మొదల మొదలైంది. ఎవరికి మొదలైంది? జగనన్న బాణం వల్ల సిరీస్ వస్తుంది. జగనన్న బాణం అంటే షర్మిలక్క. ఎందుకు వస్తుంది షర్మిలక్క? ఇక్కడ బ్రహ్మాండంగా నీళ్ళుంది, కరెంట్ ఉంది, మళ్ళీ దోసుకుని మొదలు పెడదాం ఇక్కడ అని. జగనన్న బాణం శరీరంలోకి వచ్చినాక మళ్ళీ జగనన్న వస్తాడు. జగన్ వచ్చినాక ఇంకెవరు వస్తాడు? మళ్ళీ చంద్రబాబు నడుస్తాడు. ఇక వచ్చినాక మళ్ళీ సంగతి మళ్ళీ అదే మళ్ళీ కొట్టాడడం మొదలైతే కరెంట్ ఎత్తుకపోతుంది, నీళ్ళు ఎత్తుకపోతే గివే స్టార్ట్ అయింది. అందుకే ఈరోజు జగనన్న బాణాలను, జగన్ను, చంద్రబాబును కాపాడే ఏకైక పార్టీ రక్షకుడు కేసీఆర్ గారు, అదే టీఆర్ఎస్ పార్టీ. चीफ मिनिस्टर के चंद्रशेखर की यौम पैदाइश के मौके पर रियासती वजीर बराए अमारात व शोरा विमला प्रशांत रेड्डी ने आज बालाकुंडा हलका असम्बली के वेलपुर मंडल मस्तकर के प्राइमरी हेल्थ सेंटर में 1,000 पौधों की शजरकारी के प्रोग्राम में शिरकत की है। इस मौके पर हेल्थ सेंटर के सभी मुलाजमीन ने शिरकत की। इस मौके पर वजीर मौसुफ ने कहा कि अलहदा रियासत तेलंगाना का क़याम चीफ मिनिस्टर केसीआर ही की मरहून मिन्नत है। इन्होंने चीफ मिनिस्टर की उम्र दराजी के लिए भी दुआ की। తెలంగాణ జాతిపిత, తెలంగాణ ప్రజల ఆరాధ్య దైవం, తెలంగాణ రాష్ట్ర సాధకుడు, తెలంగాణ రాష్ట్రాన్ని దేశంలోనే నంబర్ వన్ రాష్ట్రంగా నిలుపుతున్నటువంటి దార్శనికుడు, నాకు దైవ సమానులు గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారికి నా పక్షాన, మా వేల్పూర్ గ్రామ ప్రజల పక్షాన, బాల్కొండ నియోజకవర్గ ప్రజల పక్షాన, నిజామాబాద్ జిల్లా ప్రజల పక్షాన వారికి హృదయపూర్వక జన్మదిన శుభాకాంక్షలు తెలియజేస్తా ఉన్నాను. వారు నిండు 100 ఏళ్ళు మంచి ఆరోగ్యంతో జీవించాలని, ఈ రాష్ట్ర ప్రజలు వారి కోసం ఎప్పుడూ ఆ దేవుడి ఆశీస్సులు కోరుతారని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. అయితే కేసీఆర్ గారు వృక్ష ప్రేమికులు, మొక్క అన్నా చెట్టన్నా ఆయనకు అమితమైన ఇష్టం.
ఇవాళ వారి అకుంఠిత దీక్షతో తెలంగాణలో వారు తెలంగాణ హరితహారం అని పెట్టి దాన్ని ఒక ఉద్యమంలా తీసుకుపోయి ఈ గత 6 సంవత్సరాలుగా ఈ మొక్కలు పెంచడం మూలంగా తెలంగాణ రాష్ట్రంలో 4.7% గ్రీన్ కవరేజ్ పెరిగింది ఈ సమకాలీన పరిస్థితుల్లో ఈ దేశంలో ఇట్లా ఏ రాష్ట్రంలో కూడా మొక్కలు పెంచబడలే గ్రీన్ కవరేజ్ పెరగలే దానికే ఈ 2-3 సంవత్సరాలుగా మనం వాతావరణంలో కూడా మార్పులు చూస్తున్నాం వర్షాలు బాగా పడతా ఉన్నాయి ఆయన కోరిక ఏందంటే ఇంకొక 4% పెంచగలుగుతే ఇంకా తెలంగాణకు వర్షాలతో ఇబ్బంది ఉండదు తెలంగాణలో ఎట్లయితే దట్టమైన అడవులు ఉన్న ప్రాంతాల్లో ఎప్పుడు వర్షాలు పడతాయో అట్లా తెలంగాణలో కూడా నిత్యం వర్షాకాలం వర్షాలు పడుతూనే ఉంటాయి ఇప్పటికి 4.7% గ్రీన్ కవరేజ్ పెరిగింది ఇంకొక 4% పెంచగలుగుతే మన తెలంగాణ సమాజానికి ఎంతో మేలు జరుగుతుందని చెప్పి ఆయన హరితహారాన్ని ఇంకా ఉద్యమంగా అందుకే పల్లె ప్రగతి కార్యక్రమాన్ని తీసుకొని పట్టణ ప్రగతి కార్యక్రమాన్ని తీసుకొని దాంట్లో 10% గ్రీన్ బడ్జెట్ పెట్టి అది ఊరికి ఆశామాషిగా చేయలే ఆయన 10% డబ్బులు మొత్తం గ్రామ పంచాయతీలో పట్టణాల్లో ఏదైతే ఆదాయం ఉంటుందో ఆదాయంలో 10% డబ్బులు చెట్ల పెంపకానికే ఖర్చు పెట్టాలి గ్రీన్ కవరేజ్ ని పెంచాలి తద్వారా మన సమాజానికి తెలంగాణ సమాజానికి అన్ని మంచి జరుగుతాయి అని చెప్పి వారు భావించి ఈ కార్యక్రమం తీసుకున్నారు బ్రహ్మాండంగా మా ప్రజా ప్రతినిధులు మా అధికారులు పల్లె ప్రగతి కావచ్చు పట్టణ ప్రగతి కావచ్చు బ్రహ్మాండంగా చెట్లు పెంచుతా ఉన్నారు ఈ సందర్భంలో దీన్ని స్ఫూర్తిగా తీసుకొని గౌరవ రాజ్యసభ సభ్యులు సంతోష్ గారు రండి అశోక్ గారు గౌరవ రాజ్యసభ సభ్యులు సంతోష్ గారు గ్రీన్ ఛాలెంజ్ అని ఈ చెట్లు పెంచే కార్యక్రమాన్ని ఆయన తీసుకున్నారు खम्मम जिले में सहर पर चर्च कंपाउंड इलाके में मार्बल का काम करने वाले हसन नामी एक शख्स के मकान में गैस सिलेंडर से गैस खारिज होने से आग लग गई जिसकी वजह से हसन उनकी अहलिया सलमा और दो लड़कियां नासिया और नुसरत झुलस गए हसन जो कि शदीद झुलस चुके थे इन्हें शहर के अकांगी अस्पताल में शरीक कराया गया है जबकि इनकी अहलिया और बच्चियों को सरकारी अस्पताल में शरीक किया गया गैस सिलेंडर के ना फटने से एक बड़ा हादसा यहां टला अगर गैस सिलेंडर फट जाता तो शायद ये जाने चली जाती नासरी नायदीन हैदराबाद में साइकिल मोटर और ऑटो व दीगर मोटर गाड़ियों को जला देने के वाकयात में इजाफा देखा जा रहा है जिसकी रोकथाम में मकामी पुलिस नाकाम नजर आ रही है ऐसा ही एक वाकया कल शब अलवाल पुलिस स्टेशन हदूद जानकी नगर में भी पेश आया जहां एक शख्स के ऑटो को रात के अंधेरे में नामालूम अफराद ने नजरातिश कर दिया मुतासरा शख्स ने इस बात की मकामी पुलिस स्टेशन में शिकायत दर्ज करवाई है అది నేను మియాపూర్లో ఉంటానండి అయితే అక్క వాళ్ళని చూద్దామని వచ్చిన నైట్ వచ్చి 12:30 వరకు అందరం మెలుకొనే ఉన్నాం ఆలోపు ఏమైందో తెలియదు ఇంకా పడుకున్నాం పడుకున్న తర్వాత 1:40 ఇట్లా ఇంకా మీ అందరు పడుకున్న చూసారు ఈ సర్కిల్లోనే ఉన్నారు వాళ్ళు ఎవరో తెలుస్తలేదు కన్ఫర్మ్ కానీ ఈ సర్కిల్లోనే ఉన్నారు ఇంకా మేమందరం పడుకున్నాక అక్క వాళ్ళు పిల్లలు ఏడుస్తుండే వాళ్ళు అప్పటిదాకా మెలుకొనే ఉన్నారు 1 గంట దాకా వాళ్ళది సౌండ్ అనేది ఏం లేకుండా అయ్యేసరికి ఇంకా వచ్చి కొంచెంసేపు బండిలో కూర్చున్నారు మంచిగా బండిలో కూర్చున్నారు ఆ సైడ్ పార్టీ వెల్కమ్ పార్టీ ఉండే ఆ వెల్కమ్ పార్టీ తీకేసి అట్లా పెట్టి బండి దిగి అటు పెట్టి మొత్తం తర్వాత మేము బయటకు వచ్చి చూస్తే ఆ పాటికి ఏం లేదు ఇంకా పోలీసులు కంప్లైంట్ ఇచ్చారా నైట్ 2 గంటలకు వెళ్ళి కంప్లైంట్ చేసి వచ్చినాం 9 గంటలకు రండి అని
चीफ मिनिस्टर के चंद्रशेखर राव की सालगिरह के मौके पर भैंसा टीआरएस पार्टी दफ्तर पर एक तकरीब का इनेकाद अमल में लाया गया, जिसकी सदारत सदर टाउन टीआरएस फारूक अहमद सिद्दीकी ने की है। इस प्रोग्राम में सदर नशीन ज़राई मार्केट कमेटी पी कृष्णा ने बहसियत मेहमान खसूसी इसमें शिरकत की है। इस तकरीब में केक काट कर चीफ मिनिस्टर की सालगिरह मनाई गई। इस प्रोग्राम में नायब सदर नशीन सैयद आसिफ, सीनियर पार्टी क़ायद मुरली गौड़, रमेश माशिटवार, वासिर रसूल, टी रामो के अलावा दीगर पार्टी कायदीन भी मौजूद थे। ज़िले वक़ाराबाद के तांडू शहर के वाइट पैलेस फंक्शन हॉल में जमीयत उल उलमा ज़िले वक़ाराबाद की जानिब से मौजूदा हालात के तनाजर में ज़िले के उलमा, दानिशवरान, लेक्चरर्स, डॉक्टर्स और समाजी क़ायदीन का एक ख़ुसूसी इजलास मुनाक़िद हुआ है। हाफिज़ मोहम्मद अब्दुल क़ादर साहब के क़िराअत कलाम कलाम मजीद और मौलाना मोहम्मद काशिफुद्दीन तबरेज़ साहब कासमी के नाते शरीफ से इजलास का आगाज़ अमल में आया। सिर्फ 400 ख़ुसूसी मदुइन पर मुश्तमिल इस इजलास से पासबान मिल्लत हज़रत हाफिज़ पीर शब्बीर अहमद साहब दामत बरकतहम सदर जमीयतुल उलमा तेलंगाना आंध्र प्रदेश ने अपने सदारती खिताब में फरमाया कि मौजूदा हालात में जमीयतुल उलमा को मजबूत करना पूरी मिल्लत के मफाद में है, क्योंकि इसकी 100 साल रोशन तारीख देखें तो ये बात साफ समझ में आएगी कि मौफिक और नामौफिक दोनों ही हालात में जमीयतुल उलमा हिंद ने मुल्क व मिल्लत की सही रहनुमाई की। सदर मोहतरम ने अपने सदारती खिताब में जमीयतुल उलमा ज़िले वक़ाराबाद की बहुत मुख्तसर अरसे में की गई मिसाली दीनी व रफाही खिदमात की भरपूर सराहना करते हुए मुस्तकबिल के लिए अपनी नेक ख्वाहिशात का इजहार किया है। पंजीमा बेगम ताणू 753 नंबर जो है सरकार की कोई बड़ी सीमा रखता है, मैं 1400 दवा करना नहीं चाहिए। इसी तरह के कारण तीन आयोजन का वहां पर भी हमने जो शिकायत काम की, तो मुसलमानों की एक जमात है और मुसलमान एक ही है और मुसलमानों को किसी आज से सजा नहीं क्यों। अभी मैंने आपने कहा कि हजारों बच्चे हजारों लोग मेहनत तभी के नाम पे अंदर हो गए थे, सब अंदर हो गए थे, लेकिन एक जमी जुम्मा हमने जो है आपका मुकद्दा बनला और उनको 10-7 लाख चुराया, 15-7 लाख चुराया और अभी भी चुराया। चीफ मिनिस्टर केसीआर की सालगिरह के मौके पर बोधन शहर के टीआरएस अराकी ने बल्दिया डब्बू भाई हामिद और इमरान की जानिब से गरीब मुस्तहिक ख़ानदानों में बर्तन व दीगर ज़रूरी साजो सामान तकसीम किया गया है। इस मौके पर केसीआर की सेहत और दराजी उम्र की दुआ की गई है। बोधन से हमारे नुमाइंदे मोहम्मद सुफियान की पेश है ये खास रिपोर्ट। Thank you.
साइबराबाद ट्रैफिक पुलिस की जानिब से रोड सेफ्टी पर एक सालाना कॉन्फ्रेंस का इनेकाद सिंधिया गार्डन फंक्शन हॉल में इनेकाद अमल में लाया गया है। कॉन्फ्रेंस की सदारत कमिश्नर साइबराबाद वी सी सजनार ने की, जबकि जिसमें बहसियत मेहमान खसूसी संदीप शंडालिया एडिशनल DGP रेलवे व ट्रैफिक ने शिरकत की है, जबकि बहसियत मेहमान इजाजी मारूफ फिल्म स्टार जूनियर NTR ने शिरकत की। इस प्रोग्राम में अपनी मुखातिबत में मेहमानों ने रोड सेफ्टी के मुतालिक अपने ख्यालात का इजहार किया और साइबराबाद पुलिस की पेट्रोलिंग गाड़ियों को झंडी दिखाकर रवाना किया है। इस प्रोग्राम में दीगर मेहमानों और आवाम के अलावा आला पुलिस अहदेदार मौजूद थे। पेश है हमारे नुमाइंदे मोहम्मद मोहसिन की ये रिपोर्ट। सो थैंक यू वेरी मच सर, गौरवनीय संदीप शांडिल IPS ADJ गार चेतुल मीद गार रोड तमने हमें पिकता प्लीज। थैंक यू वेरी मच सर। ఒకే కుటుంబంలో ఇద్దరిని కోల్పోయిన ఒక పౌరుడు వచ్చాను. ముందుగా మా అమ్మగారు కీర్తి చేసిన నందమూరి జానకిరామ్ గారు ఎంతో జాగ్రత్త పడడు, మేమైనా అప్పుడప్పుడు చిన్నపిల్లలు ఉన్నప్పుడు కొంచెం రెక్లెస్గా కార్ని కానీ బైక్ని కానీ కొంచెం రెక్లెస్గా నడిపినప్పటికీ మా అన్నగారు ఎంతో జాగ్రత్త పడ్డారు. ఆయన జాగ్రత్తగా వెళుతున్నప్పటికీ రాంగ్ సైడ్గా రాంగ్ రూట్లో నేషనల్ హైవే పైన ఒక ట్రాక్టర్ రాంగ్ రూట్లో రావడం వల్ల అర్ధాంతరంగా ఆ ట్రాక్టర్ని నడి రోడ్డు మీద ఆపేయడం వల్ల ఆయన ప్రమాదానికి గురవడం, ఆయన మరణించడం జరిగింది. రెండవది మా నాన్నగారు కీర్తిశేషులు నందమూరి హరికృష్ణ గారు, ఇది నేను కొత్తగా చెప్పాల్సిన విషయం కాదు, మీ అందరికీ తెలిసిన విషయమే. ఇన్ఫ్యాక్ట్ రెండు తెలుగు రాష్ట్రాలు కూడా తెలిసిన విషయం. 33,000 కిలోమీటర్లు మా తాతగారిని ఉమ్మడి రాష్ట్రంగా ఉన్నటువంటి ఆంధ్రప్రదేశ్ రాష్ట్రం మొత్తం ఆయనకి ఒక ప్రమాదం జరగకుండా
ఎంతో జాగ్రత్తగా ఆయన 33,000 కిలోమీటర్లు పర్యటించేలా చేసినటువంటి ఎంతో జాగ్రత్త పరుడైన కొడుకు మా నాన్నగారు. కానీ అలాంటి వ్యక్తి కూడా ఎంత జాగ్రత్తగా ఉన్నప్పటికీ రోడ్డు ప్రమాదానికి గురవడం, అర్ధాంతరంగా మమ్మల్ని వదిలేసి వెళ్ళిపోవడం జరిగింది. నేను చెప్పేది ఏమిటంటే మనం ఎంత జాగ్రత్తగా ఉన్నప్పటికీ ఎన్నో ప్రమాదాలు పొంచి ఉంటాయి. అందుకే ఒక్కసారి ఇంట్లో నుంచి బయటికి మీ వాహనంలో వచ్చినప్పుడు దయచేసి మీ కుటుంబ సభ్యుల్ని గుర్తు తెచ్చుకోండి. మీ రాక కోసం మీ భార్య కానీ, మీ తల్లిదండ్రులు కానివ్వండి, మీ పిల్లలు కానివ్వండి, మీ మీద ఆధారపడ్డటువంటి ఎంతోమంది మీ కుటుంబ సభ్యులు మీకోసం ఎదురు చూస్తూ ఉంటారు. ఇది కేవలం మనం స్ట్రిక్ట్గా రూల్స్ ఇంపోజ్ చేయడం వల్ల కానీ, లేదా దీనికి స్ట్రింజెంట్ రూల్స్ స్ట్రింజెంట్ పనిష్మెంట్స్ ఇవ్వడం వల్ల కానీ మనం మారం. కరోనా లాంటి భయంకరమైనటువంటి వ్యాధికి కూడా వ్యాక్సిన్ ఉంది, కానీ ఇలాంటి రోడ్డు ప్రమాదాలకి గురయ్యే దాంట్లో మనకి వ్యాక్సిన్ లేవు. వి ఆల్ హ్యావ్ టు ఫీల్ రెస్పాన్సిబుల్. ఇది మనం బాధ్యతగా తీసుకొని మనల్ని మనం సన్మార్గంలో తీసుకువెళ్ళాలి, మనల్ని మనం మార్చుకోవాలి. పౌరులందరికీ ఇక్కడి నుంచి నేను విజ్ఞప్తి చేసేది ఒకటే, దయచేసి మిమ్మల్ని మీరు మార్చుకోండి. బాధ్యతారహితంగా ప్రవర్తించకుండా బాధ్యతతో మీ కుటుంబ సభ్యుల కోసం మీరు మారేలా, మీ మార్గాన్ని మార్చుకునేలా తీర్చిదిద్దుకోవాలి మిమ్మల్ని మీరే. ఇంట్లో మన ట్రాఫిక్ కన్వీనర్ జాయింట్ సెక్రటరీ గారికి, మన వెంకట్ గారికి, మన హెల్త్ ఫోరం జాయింట్ సెక్రటరీ గారు డాక్టర్ గారికి, రాజీవ్ మేనన్ గారికి, వీధి పైన ఉన్న అందరి అధికారులకి, విచ్చేసిన సైబరాబాద్ ట్రాఫిక్ పోలీస్ ఆఫీసర్స్, లా అండ్ ఆర్డర్ ఆఫీసర్స్, మన పోలీస్ ఆఫీసర్స్, ట్రాఫిక్ వాలంటీర్స్, పిల్లలకి, ఆహ్వానితులకి, ఎన్జిఓస్కి, మీడియా ఫ్రెండ్స్ అందరు కూడా హృదయపూర్వక నమస్కారాలు. గుడ్ మార్నింగ్ ఎవరిబడి. ఈరోజు మీ తరఫు నుంచి, నా తరఫు నుంచి ఈ కార్యక్రమానికి విచ్చేసిన ఫస్ట్ సైబరాబాద్ యాన్యువల్ ట్రాఫిక్ కాన్ఫరెన్స్కి విచ్చేసిన మన డిస్పెన్సరీ అడిషనల్ డీజీపీ సార్ శ్రీ సందీప్ శాంకర్ గారికి స్వాగత కోరుతున్నాను. ప్రఖ్యాత నట జూనియర్ ఎన్టీఆర్ గారికి కూడా నేను స్వాగత కోరుతున్నాను. విచ్చేసిన మీ అందరు కూడా నేను పేరు పేరుగా స్వాగత కోరుతూ, ముఖ్యంగా తెలంగాణ ప్రభుత్వము, తెలంగాణ పోలీసు, సైబరాబాద్ పోలీసు రోడ్డు భద్రతకు చాలా ప్రాముఖ్యతను ఇవ్వడం జరుగుతుంది. అవర్ టాప్ ప్రయారిటీ రోడ్ సేఫ్టీ. అందుకు రోడ్డు భద్రత కోసము అనేక కార్యక్రమాన్ని మనము తీసుకోవడం జరిగింది. ముఖ్యంగా మన యొక్క గోల్ రోడ్డు ప్రమాదాన్ని తగ్గించడము, రోడ్డు ప్రమాదంలో మరణించే వాళ్ళ సంఖ్యను తగ్గించాలని చెప్పి మన మొదటి ప్రాధాన్యత. దానికి తగ్గట్టుగా మనము అన్ని స్టేక్ హోల్డర్స్ని ఇన్వాల్వ్ చేసి ఒక హోలిస్టిక్ అప్రోచ్లో మనము పనిచేయడం జరుగుతుంది. అదేవిధంగా ప్రతి సంవత్సరం కూడా ఓన్లీ ఒక వారమే ఈ ఒక రోడ్డు భద్రత వారం అని చెప్పి ఉండేది. ఈసారి నుంచి రోడ్డు భద్రత వారోత్సవం చేంజ్ అయ్యి ఇప్పుడు ఆల్మోస్ట్ మంత్లో వీఆర్ కండక్టింగ్ చేసి రోడ్ సేఫ్టీ మంత్. ఈరోజు చివరి రోజు, మీరందరూ కూడా ప్రజలతో కలిసి, ఎన్జిఓస్తో కలిసి చాలా కార్యక్రమాన్ని మీరందరూ కూడా నిర్వహించారు. మీరందరూ కూడా నేను పేరు పేరు అభినందిస్తున్నాను. అదేవిధంగా సైబరాబాద్ పోలీసు కూడా
ఎస్ఏ కాంపిటీషన్, లిరిక్ కాంపిటీషన్, డ్రాయింగ్ కాంపిటీషన్ కూడా పెట్టడం జరిగింది. చాలామంది మామూలు ప్రాంతం నుంచి, తెలంగాణ కాకుండా వేరే రాష్ట్రం నుంచి కూడా మనకు ఎంట్రీస్ రావడం జరిగింది. చాలా బాగా మనకు స్పందన వచ్చింది. ముఖ్యంగా దాదాపు 1045 ఎంట్రీస్ కూడా మనకు రావడం జరిగింది. సో ముఖ్యంగా పార్టిసిపేట్ చేసిన అందరూ కూడా సైబరాబాద్ ట్రాఫిక్ పోలీస్ నుంచి పేరు అభినందిస్తున్నాను. అదేవిధంగా సైబరాబాద్ ట్రాఫిక్ పోలీసు అంతకుముందు కూడా కృష్ణ కానీ, మన విజయ్ కానీ, మన డీసీపీ ట్రాఫిక్ వెంకట్ గారు కూడా చాలా చెప్పడం జరిగింది. సైబరాబాద్ ట్రాఫిక్ పోలీసు చాలా గొప్ప పని చేసిన చెప్పడం నాకు చాలా గర్వంగా అనిపిస్తుంది. లాస్ట్ 3 ఇయర్స్ నుంచి చూస్తున్నాను మన విజయ్ డీసీపీ నేతృత్వంలో మీరందరూ కూడా బాగా కృషి చేస్తున్నారు. చాలా చోట్ల केसीआर सेवादलम की जानिब से चीफ मिनिस्टर के चंद्रशेखर राव की सालगिरह के पेश नज़र हॉकी ग्राउंड आसिफ नगर में चीफ मिनिस्टर गोल्ड कप क्रिकेट टूर्नामेंट का इनेहाद अमल में लाया गया था. आज इन मुकाबलों के फाइनल मैच खेला गया है. इस पर पुरसर तकरीब में रियासती वजीर दाखला मोहम्मद महमूद अली ने शिरकत की और कामयाब टीमों में ट्रॉफी और इनाम की नकद रकम तकसीम की है. इस मौके पर एक काफ़ी बड़ा केक भी काटा गया है. केसीआर सेवादलम कायदीन ने मीडिया को तमाम तफसीलात से आगाह किया है. वालेकुम, आप सबको मुबारकबादी दे रही हूँ. मैं आज केसीआर सेवा दलम की तरफ से जो स्पोर्ट्स अरेंज किए थे, 2 हफ्तों से बहुत मेहनत किए सब स्पोर्ट्स पर्सन्स और हर तबके के लोग भी ये खेल में हाजिर हुए. इन लोगों को मैं बहुत शुक्रिया और अपनी तरफ से मुबारकबादी दे रही हूँ. खुशी का मौका है आज. एक ऐसा नज़ारा हम आज खुद ईद बना रहे. क्या इस मौके में हमारे केसीआर सेवा दलम के ऑर्गेनाइजर्स, स्टेट प्रेसिडेंट आसिया रफत को और जितने भी यहाँ पे जो मेहनत करे मेरे साथियों अहमद साहब, जकी भाई, सत्तार भाई, अलीम भाई, बब्बू भाई, बशीर भाई, ज़्यादा से ज़्यादा तेजात में जो मेरी बहन आ गए और आसिया मैडम और मेरे अलीम भाई, दिलीप भाई और हकीम भाई, सब लोगों को मैं है ना शुक्रिया अदा कर रहा हूँ. और अब आखिर में डालेंगे एक नज़र आज की अहम हेडलाइंस पर. रियासत में चीफ मिनिस्टर केसीआर की सालगिरह तकारीब का पुरजोश इनेकाद. सिद्दी पेट में केसीआर की सालगिरह के मौके पर शजरकारी प्रोग्राम, रियासती वजीर हरीश राव की शिरकत. और खम्मम जिले मस्तखर पर पकवान गैस का इकराज, 4 अफराद के झुलसने की तला. नाज़रीन आने दक्कन की खबरों का सिलसिला यहीं अख्तिताम को पहुंचता है. मज़ीद ताज़ातरीन अपडेट्स के लिए आप देखते रहिए सिटी इंडिया न्यूज़, हक़ की आवाज़.